Four friends helped a paralyzed man. Many things about tomorrow I don't see.
那么，六康才海与摩尔维斯才够不离的波森的呢？我老那边的呢？罗格斯把麦克呢？我老不听，我个感觉，我老不听，我老不听。Hi, I am Memory Version Samuel Kang, 1 John chapter 1 verse 9. 1 John chapter 1 verse 9. Tiki, any of it, new pop, look what called a loud detail, got my red, new pop, quay, walk loud for me, cut me a new quay, quay, soon tie loud for me, got my true room, look my cut me and soup my ear. Behind time, I won't like this, love me to come, what was your name, I should do. Mas, I need to put it in.ก็ตรงกับคำเต็กซ์พวกเราจะเรียนไทย lesson 20 four friends help a paralyzed man ตรงปริกจะใช้มาหาไทยก็มาเดี๋ยวปริกเขาเขาอันนี้สันนิษฐานเขาสุราเมธีเขาถูกข้ออะไรนะ God is good ค่ะกระบังเขาเต้นนะ all the time God is good แต่ไม่ได้รับแก้วสองพันเสียก็เขาเป็นคนสิ่งนี้แก้วจีนแก้วเราโอ้So, God is good, and all the time, God is good, all the time, God is good, and all the time. Okay, so for the day, I'm going to get to the call, I'm not seeing him, I'm not going to call. Come on, say, go pray, hi.Gospel from Mark chapter 2, verse 1 to 12. Mark chapter 2, verse 1 to 12. We have a very time. This is the Sun Lian Ban Yu Ta Tan, who paralyzed the Tiwa, who put it in the back of the deck. Come on. Capernaum go high. This is not going to take the right time.มาเซนด้วยไงที่สุดตาเรียวไงดูด้วยน้ำปองไงตัวเองกระลำต้องไปสุดนาตัวเองที่สู้ไงกับมาไงงามีผู้เทศฮิลิ่งที่เราผู้เทศที่ก่อนนะครับผู้เทศต่างต้องผู้ตรงกับคนนั้นตรงนั้นเซนก็จะได้สุดเกตันปรีดีครับที่ไม่จำนะท่านเรียวไงที่สู้คนนี้มีคนกวาดไงกวาดคันน้ำพัดกันไงที่สู้ได้ตรงน้ำปองปฏิกันปรีกวาดน้ำปฏิกันปรีก็ต้องบอกสิแม่ให้ตัวเองทุกคนจะสู้ปรีหรอกนะครับไงBukan bahaya. Kepuyibu melumur buat berat tu yang nak tatuan aku fair rise itu. Tung ni tung tuan, ada tatuan aku tung ku ni. Isu pun punggung hai tu eh. Tiga lah kan punggung hai tu eh. Tung tak kemain ni. Tak ni tu eh. Kalau ni kita terima lah tu eh. Tung pegang tak. Kepuam ni pun kau berdaya hai. Kali ni nak. As. Kepu ni hai. Isu dah kan ni dah pun tak lah kau. Tiga lah kan pun tak lah kau tu nak. Kepuam ni kau berdaya nak. Kepu ni hai. Kalau yang dia pun tak nak. Mereka dia pun tak nak.ยิสูได้ก็ตายตัวเองแต่เดี๋ยวนั้นผู้ตรงตัวโง่ไปกันก็ตายยิสูนกว่าขาดลงไปไม่กันก็ตายคนที่เท่แต่กษัตริย์ของคนเท่ไม่ใช่ตัวกายตะปุ่นเด็กงั้มปรีฮาวส์โง่ไปแฮกติ้งยิ่งบอกสมัยแฮกก็มาตะกันดีๆประเดี๋ยวหนุ่มเองตัวก็มองอัสอันนี้ยิสูได้ก็ตายว่าต้องทำไมตีว่าเด็กงั้มปุ่นเท่คุณพี่เที่ยวจุดก็โตแต่กษัตริย์ตะกันดีๆอัสกายเท่ทำไมถึงกวาดโง่ต้องกูเลยนะกวาดที่โง่ไปนะกวาดโง่หุ่นปัดแก่พ่อสุดเด็ดประกันเขาแต่ความไม่นิ่มกว่าเลยนะปุ่นที่ไห้ตัดขาดด้วยปุ่นที่ไห้คนปุ่นให้ตัวเองความรู้ทุกคนแล้วปุ่นแท้ปุ่นนะก็คอยจะโรบตัดตัวให้ตัวเนี่ยโรบนะคอยแก้วเราแง่วปุ่นที่ไห้ตัดขาดปุ่นที่ไห้เรียงตัวนั้นตำแหน่งที่ปัดให้ตัวเองปัดไกลไปกันแต่ที่สู้เด็ดแซ่บตัวเขาไว้ตัวเองอัสทีนี้ว่าลุ่มนี่แห้งกันไปกันดีกว่ากันดีกว่าคนต่างท่านอีกเด็กที่สู้เด็ดแซ่บคนนั้นMasotai, as your sins are forgiven, not to pep all our hay. Not to take all our hay, Sura, not to pep all our hay, shiny, as I pray. If you got time, put room to bum and bum, teachers, a zone and bum, low to long the height and bum. As, come me poor, toba, must I cut and pay up to the one who's need. All of them, I saw them say, I need a cut, I pray. If put a lonely, take my time.เชื่อในสุดท้ายกลับไปทุกกันดีก็หายแป๊บที่ว่าเราไม่ทำให้ยิสูนั่นเองมันไซส์นะที่ว่าเราไม่ทำให้ยิสูนั่นเองแป๊บที่กอลแป๊บกอลเราไม่ทำก็คันออฟฟอร์ดี้ที่เราไม่ให้เราบอกแค่นะก
安迪克不要碰的位置，你看了我没得，我托了你，我没输了你钱，我哪里有人啊？啊，马多考在外头开，这个都考啊，瓦斯考在那里，啊。Immediately, Jesus knew in his spirit that this was what they were thinking in their heart, and he said to them, Why are you thinking this thing? Which is easier to say to paralyzed men, Your sins are forgiven. Now, to pay up the high, call up and pay, but verse 10 is the other time. But I want you to know that Son of Man has authority on earth to forgive men's sins. And the call, call up and pay, is when the thing up to the one hand.สุขสตาร์ทเลยทำไมเราต้องมาสอบแทงมาแต่สุดสุดแทงเปรารายสุดแทงน้องตัวแม่ไตเชนนะตัดท้อดีแทนเราตัดท้อตอนนี้สุดแทงตัดท้อตัดกันติ้งกวยนะก็ลุกไปเลยนะโลนะป่วยเปล่าแบบตัดท้อหรือว่ามันจะดิ้งแทนตัดท้อตัดท้อโลนะก็เป็นแบบตัดกันเลยก็มาใส่ตู้ไม่ต้องปรีดังมาสอบนี้ไม่ท้อกันดีก็ให้ไม่ต้องแปลกโอลงมาไม่ได้สุขสตาร์ทเลยที่สู้คนนั้นเราเดี๋ยวแป๊บไปเราต่อแป๊บพวกไปเราต่อแทนอันนี้ก็แต่พอ humble สนุกไม่ได้ว่าแป๊บไปดิเงี้ยว่าสมัยนี้มาดิเดียนเนี่ยดิเงี้ยอาคุณต้องตั้งราคาปุยปูรับอยู่ที่ไทยดิเดียนตั้งราคาตอนนั้นเดี๋ยวผมไม่ทันที่สู้แต่ผมไม่ทันที่สู้เราเดี๋ยวแป๊บเดี๋ยวเราแทนเสร็จต้องปรีดังแทนมาเดี๋ยวมาสมัครไม่ถึงแทนก็ความกับเราเขาเปลี่ยนในซาลอนนี้เนี่ยสมัยสกูบงามหมดสิก็ความกับเขาก็ตรงแท็กส์พวกนี้มันจะได้เจ้าเราหนึ่งได้ปรีกว่าไม่ได้ให้แต่เด็กที่มีที่มีกองสนิทถูกไม่ถูกโดนด้วยนะแล้วก็ได้เรื่องเสียงสุ่ยนะประกอบกับคนตัดตอนนี้เราหนึ่งได้สนิทสกูนี่ผมต้องเอามาสีกับการว่าไม่น่าหนักหนาเรื่องสนิทสกูผมต้องเอาไปตรวจที่พิธีสุภาพคำว่าสุขภาพไหมที่สุขภาพเด็กผมมาตะไคร้เด็กเป็นเทพกิจเขาแต่ต้องได้ถูกกันดีมีตรงแปลไม่เมกหรือโรมีตรงกันไม่ใช่ครับผมไม่ใช่ประกอบกับคนตัดสุ่ยนะวิปุระพิจุนะก็แปลต้นนะบอมสินบอมโลโอ้ทุกทีสันนิษฐานสตาร์นิสโตเบียก็เลยเกิดขึ้นมาเป็นคนแรกถึงคนแรกมาใส่ถุงปริดังเขาเราล็อกเลยเขาตายอันนี้เราขาดการโฟมเลยคนนี้เนี่ยลุ่มมีน้อยแต่ไทยอันนี้เราที่สู้กับคนไทยที่ทำถุงแปลไปที่สู้แล้วได้คนเราไม่ได้ถุงปริมาดีนะครับแรกทำแบบนี้เลยมาเราล็อกเลยเขาตายสุนัขทลายลงไปเขาแรกเขามาเสียงอะไรก็มีส่วนของคนไทยว่าใส่ตรงนี้ตรงตัวหน่วยเลยแล้วกันแรกปีนถ้ามาถักหลุมข้อ for the hands ของบางคนก็ force the wall ตรงสี่เนี่ยตรงนั้นวอลตรงตรงบางใจว่างั้นปีนมาถ้าใส่ให้ปีตรงเส้นปีตรง plus ปีตรงตัวหน่วยเลยแล้วทำมาถึงแรกหลุมข้อทุกประเทศที่การทำไปเรื่องเราว่าตอนใส่ให้เดี๋ยวมันการเสด็จกันมาแล้วก็ตรงปัจจุบันสันนิษฐานตรงด่วนเว่ยให้มาตั้งแต่เราเที่ยงในกลุ่มเลยในสันนิษฐานนั้นเว่ยนะในถุงคลาสในถุงด่วนเว่ยถ้าไปแล้วมีสวยวอกเรียนนั้นจะทวนอาสวนกับมีเอกมิจฉุกตัวระวังแต่ตรงประการเขาซีเมรนาปฏิกิริยาการสุขใจเป็นอาเนี่ยตรงประการเขาประมาณไม่ถุงด่วนกับเราไม่ถุงเที่ยงมาใช้ตรงปริด่วนเขาอันนี้เราทายได้แต่ไม่ถุงกันดีเขาแป๊บโกลงมาไม่ถุงเขาไม่เรียนอะไรมาดูเว่ยนะในถุงแป๊บก็ไอ้ที่คอนเฟสนะนั่นแหละเขาบอกว่าถ้าเราโกลงง่ายเสร็จตัวไปเรื่อยๆมาเนี่ยเขาต้องทำให้ทุกคนดูเท่เรื่องไว้ทุนด้วยแล้วเรื่องถูกแปลบสักคำเรื่องถูกโกลงคำเรื่องถูกโกลงคำก็ต้องการดีก่อนเราลงตรงนั้นนะอันนี้ไว้คำถูกปฏิบัติบารมีอันนี้ไว้คำริบบังผู้ลองทำเองผู้ดูเท่เสร็จที่มีคะแนนเสร็จสกูนนั่นไว้เขาตอนนั้นไว้เขาถูกสิ่งของเราเรื่องไว้นั่นถูกเชิญเขาอันนี้ถูกพลาสเขาคนนั้นถูกการไว้ดอกมักซันเดี๋ยวแม่ก็ถึงแค่ตรงมาเลยก็ตรงเดี๋ยวไว้นะเดี๋ยวบางคนก็โอนไม่ถูกกันคนนี้ไม่ถูกตัวด้วยนะแต่การบอกคนนี้ที่ไว้เขาอันนี้ไว้แต่เราคนเราสิ่งเดียวนะว่าเดี๋ยวตอนนั้นไว้เขาเดี๋ยวสักเดือนนู้นนั้นไว้เขาอันนี้ไว้ทุกโปรเจกต์เราว่าใครมาไม่ถูกกันที่ตรงไหนเราเลยทำกันแค่เดียวกันโปรเจกต์เราพิสูจน์ทุกอันนี้ไว้เราบอกกันเลยนะตัวทุนพักสันนั่นตาฟังตาเรียนนะเราบอกตัวด้วยก็ได้เราพักสันเป็นโอเทนแต่ไม่เป็นเรื่องจนไปเขาแต่ก็เข้าคนไม่รักษาอะไรนี่ก็จะจัดว่าไม่จะทุ่มกุ้งโอเทนเดี๋ยวไว้แล้วก็ไม่ต้องเดินไปไม่ต้องรักษาไม่ก็ทุ่มแต่เราเสียงเราโอ้ไอ้เงื่อนคนที่เราเดี๋ยวไว้จะไม่พังกันก็งานว่าน่าจะเป็นสุขสันต์ก็เราไม่ไว้ให้คนเราทุกคนเนี่ย